2023 강릉 세계 합창대회가 벌써 나흘째를 맞고 있습니다. 세계 곳곳에서 온 합창단은 지난 3일부터 강릉 지역 곳곳에서 아름다운 하모니를 선보이며 깊은 감동을 선사하고 있습니다. 김인성 기자입니다. 합창단의 거리 공연은 강릉 경포에서 시작됐습니다. We are from Indonesia. We are an a cappella group. Would you like to sing? Because singing makes the world happier. 5일부터 불고 있는 강풍은 경포 특설 무대를 망가뜨렸습니다. 어제 강풍으로 인해서 저희 시설물들이 파손되어서 부득이 우정 콘서트 장소로 실내로 옮겨서 진행하게 되었습니다. 향후 날씨를 고려해서 다시 실외로 나오는 것을 검토해서 진행하도록 하겠습니다. 급히 강릉역으로 옮겨 이어진 공연. 흥겨운 가락에 노래를 부르던 태국 합창단이 갑자기 관객들을 무대로 초대해 흥겹게 춤을 추며 한데 어우러집니다. 손에 손잡고 멋진 춤을 선보이며 관객들을 매료시키던 체코 합창단이 앵콜송으로 아리랑을 부르기 시작하자 객석에서 큰 박수가 터져나옵니다. 이들은 아리랑은 사랑이라고 말했습니다. Feel that Arirang brings peace to an audience and love to everybody. This is our love letter to this amazing country as South Korea is. 관객들에겐 감동의 시간이었습니다. 감동적이에요. 막 가슴이 울렁울렁거리는 곳이 대한민국에 태어났다는 자체가 너무 행복해요. 이럴 수 있는 거예요, 갑자기. 뜻밖의 행운을 맞은 것 같아요. 멋진 전통 의상을 입고 무대에 오른 인도네시아 합창단이 환상적인 하모니를 선보입니다. 전쟁을 겪고 있는 우크라이나 보그닉 합창단은 우크라이나의 사계절을 그린 자국의 전통 민요를 담담하게 불렀습니다. 이들이 폴란드를 거쳐 16시간이나 날아와 노래를 부르는 이유는 바로 평화에 대한 메시지를 전하고 싶었기 때문입니다. Наш меседж – це те, що ми хочемо, щоб світ знав, що наша країна проходить через тяжкі часи, але ми все одно маємо надію на мир. 관객들은 피켓까지 들고 와 우크라이나에서 온 합창단을 응원했습니다. 특히 우크라이나가 합창을 할 때는 마음속에 애잔함이 느껴지고 응원하고 싶었어요. 그래서 이렇게 피켓 들고 나왔습니다. 그 우크라이나 학생이 지금 전쟁하는 그 속에서 이 합창대회에 참가하는 거 보니까 옛날에 우리가 사변 때 우리가 다니던 그 모습이 그 기억이 나가지고 눈시울이 뜨거울 정도로 기억이 난다. 말이 통하지 않아도 가사를 정확히 알지 못해도 세계 각국 합창단이 부르는 노래가 시민들에게 깊은 감동을 주고 있습니다. MBC 뉴스 김인성입니다.